กั๋นหนุน ชี้หนตางบุญ นำพระธรรมเผยแพร่ พระอาจารย์แก่นนำพระธรรมบรรยาย จะเป๋นเรื่องใดตั้งใจ๋ฟังแต๊ๆ ยื่น 96 ฟังธรรมะเผยแผ่ เจิญป้อเจิญแม่หมุนคลื่นฟังกั๋น บรรยายเนื้อหาสาระ เป๋นมุขปาฐะสู่ปี้น้องคนฟัง ธรรมะเปรียบเหมือนหนตาง เดินต๋ามแนวทางผู้รู้ผู้ตื่น FM 104.50 ท่านผู้ฟังตั้งใจ๋หมุนคลื่น วันอังคาร 9 โมงใจ๋จื้น เถิง 10 โมงเจิญฟังม่วนๆ มงคลเจิญฟังธรรมะ เหมือนเปิ้นพระน้ำมนต์ ได้ฟังได้ยนต์ จิตใจ๋สดชื่น สนทนาธรรมนำมาสอนใจ๋ ศรัทธาวงใหญ่ ยิ่งใจ๋ใหญ่น้อย ธรรมะพระพุทธบริสุทธิ์เปล่งปอย เก็บเรียงร้อยจื้นจ้อยสุขสม คลื่น 98.75 เป๋นคลื่นธรรมะชุมชน วันเสาร์วันอาทิตย์ เจิญมายิ่งยนต์ เวลา 4 โมงเถิง 5 โมงเน่อ คลื่นธรรมะชุมชน วัดห้วยตองซ้อ ผู้ฟังตี้ฮัก เจิญมาเบิ่งเน่อ ต๋นอุปถัมภ์ต้านมีพาวเวอร์ เจิญมาฟังเน่อ สายน้องสายปี้ หน่อไม้สดับรับฟัง บรรยายธรรมะสู่ใจ๋ จึงได้ประโยชน์ เจิญฟังสดับรับฟัง บรรยายธรรมะสู่ใจ๋ จากพระอาจารย์แก่น แสงทองส่องธรรม แสงงามในยามเช้า แสงอาทิตย์เจ้า เช้ายังสดใส แสงทองส่องห้องหัวใจ แสงอะไรไม่เท่าเจ้าแสงธรรม ธรรมะสู่ใจในวันนี้ ดวงชีวีย่อมมีทีสดใส ธรรมะขจัดขัดเกลาใจ อยู่ที่ไหนใจก็สุขหมดทุกข์เอย ณ กาละบัดนี้ อาตมาภาพพระครูปลัดกิตติพงศ์ กิตติโสภโณ พระอาจารย์แก่น จักในขอกราบไหว้สา ยังพระพุทธปิมปาสารูปเจ้า สรีองค์ครัมพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า และพระสังฆเจ้า ไหว้สาปารมี เทพไทย เทวะ เทวา พระแม่นางธรณีเจ้าตี้ พร้อมสหธรรมิก ทายกทายิกา ศรัทธานาบุญตังหลาย ต๊าวขุนมูลนายตังหลายใหญ่น้อย ป้อน้อยป้อหนาน เด็กขาอ่อนน้อย ตี้มีใจ๋จื้นจ๊อยนิยมในธรรม ธรรมะสู่ใจ๋ เข้าสู่รายก๋านไขจ๋าพุทธวจนัง กำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า วันนี้จักไขจ๋าสารธรรมเจ้า เปื้อหื้อได้ขัดเกลาเปล่งวะ น้ำธรรมกำสอนองค์พระสัมมาสัมพุทธะหื้อได้แจ่มแจ้งแสงธรรม เรื่องเก่าเรื่องใหม่ บ่ได้ข้องคำขยายสารธรรม หมดใสสว่างแจ้ง หมดใสสว่างแจ้ง กราบนมัสการถวายความเคารพ หลวงพ่อพระครูวิชุวัฒน์ วรกิจโจ ท่านผู้อำนวยการคลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 วัดฝายหิน ที่เคารพอย่างสูง ต้านอาจารย์พระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม วิหารอุโบสถไม้สักทอง ทรงล้านนา ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ พระสงฆ์เถรานุเถระ ครูบาอาจ๋ารย์ จุ๊ต๋นจุ๊องค์จุ๊รูป เจริญพร เจริญธรรม ธรรมะสวัสดีกับบรรดาญาติโยม อุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญเหล่าต้านตังหลาย ตุ๊กต้านตุ๊กคน ในวาระโอกาสวันนี้อาตมาภาพ จักได้เข้าสู่รายก๋านธรรมะสู่ใจ๋ เพื่อสันติภาพ ในช่วงห้วงของเทศกาลเข้าพรรษา อาตมาภาพก็จะได้นำหลักธรรมแห่งองค์พระสรีสัมมาสัมพุทธเจ้า อันเป๋นพระบัณฑิตนักปราชญ์เจ้า แล้วก็นักปราชญ์ราชเมธี ได้แต่งธรรมปื๊นเมืองเรื่องกำพร้าวัวตอง ในโอกาสวันนี้เป๋นผูกตี้สอง ซึ่งอาตมาภาพได้จัดกั๋นเตสน์กั๋นธรรม เรื่องธรรมกำว่ากำพร้าวัวตอง จ๋ำนวนทั้งหมด 14 ผูก ผูกตี้นึ่ง ก็ได้เตสน์ในรายก๋านคลื่น 96 ไป แล้วก็จะนำมาเตสน์ในวันพฤหัสตี้ 28 ตี้ผ่านมา แต่เนื่องจากว่าในวันพฤหัสตี้ผ่านมานั้น อาตมาภาพก็บ่ได้จัดสด ก็ได้ทำก๋านส่งลิงก์สัญญาณบันทึกเสียง แต่รู้สึกว่าทางสถานีวิทยุมีส่วนขัดข้องในก๋านตี้ไฟฟ้ามีก๋านถูกฟ้าผ่า ก็เลยบ่ได้จัดรายก๋านในวันตี้ 28 กรกฎาคมเป๋นจั่งใด แต่ธรรมได้เตสน์ไปในคลื่นวิทยุ 96 ในผูกตี้นึ่ง ญาติโยมก็ติดต๋ามรับฟังกั๋นในผูกตี้นึ่งก็มี ถ้าหากว่าญาติโยมบ่ได้ฟังผูกตี้นึ่งก็บ่เป๋นหยัง อาตมาภาพก็จะได้นำมาในช่วงเวลาตี้อาตมาภาพบ่ว่าง ก็จะได้ส่งลิงก์สัญญาณบันทึกเสียงหื้อกับหลวงพ่อพระครูสมุห์ วิชุวัฒน์ วรกิจโจ ท่านผู้อำนวยการคลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาวัฒนธรรม FM 104.50 วัดฝายหิน ผู้รักษาการแทนวัดฝายหิน ได้ดำเนินการเปิดบันทึกเสียงเก่าหื้อบรรดาญาติโยมได้น้อมรับฟังในญาติโยมและต้านตังหลาย และในโอกาสวันนี้ก็หมายมีทางเจ้าภาพ ท่าน ผอ. นิตยา พงษ์พิกุล พร้อมด้วยครอบครัวพงษ์พิกุลทุกคนทุกท่าน ได้ร่วมกั๋นเป๋นเจ้าภาพในส่วนของกั๋นเทศน์ในวันนี้ ดังนั้นแล้วบรรดาญาติโยม อุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลาย ตี้ได้รับฟังอยู่ในขณะนี้ ก็ร่วมกั๋นรับฟังอนุโมทนายังบุญญาเจตนาตี้ทางด็อกเตอร์ นิตยา พงษ์พิกุล ท่านผู้อำนวยการโรงเรียนพงษ์พิกุลเชียงใหม่ อำเภอสันทราย จังหวัดเจียงใหม่ ได้เป๋นเจ้าภาพเจ้ากั๋น ได้น้อมถวายจตุปัจจัย 1,000 บาท ถวายมาตางอาตมาภาพ แล้วก็เป๋นก๋านปู๋จากัณฑ์เทศน์ ติดกัณฑ์เทศน์ ญาติโยมตี้ฮับฟังอยู่ในขณะนี้ก็ร่วมอนุโมทนาตวยทั่วกั๋นเน่อ ในธรรมเรื่องกำพร้าวัวตอง ก็จะได้ดำเนินเรื่องธรรมนี้ หื้อบรรดาญาติโยมได้ตั้งอกตั้งใจ๋ฮับฟัง ฟังแล้วเมื่อจบแล้วอาตมาภาพก็จะได้มีก๋าน โดยเฉพาะจะได้มีก๋านสรุปเนื้อความใจ๋ความธรรม หื้อกับบรรดาญาติโยมอุบาสกอุบาสิกาได้น้อมฮับฟังว่าเป๋นธรรมเรื่องจาใด ดังนั้นแล้วก็ขอหื้อบรรดาญาติโยมได้ตั้งอกตั้งใจ๋น้อมฮับฟังพระธรรมเตสนาแบบปื๊นเมือง จื้อว่า ธรรมกำพร้าวัวตอง ผูกตี้สอง เจ้าภาพ อาจารย์ด็อกเตอร์นิตยา พงษ์พิกุล ท่านผู้ฮับใบอนุญาต ท่านผู้อำนวยก๋านโรงเรียนพงษ์พิกุลเจียงใหม่ อำเภอสันทราย จังหวัดเจียงใหม่ ได้เป๋นเจ้าภาพแจ้กั๋นในโอกาสบัดนี้ ก็ขอเจริญพรได้ตั้งอกตั้งใจ๋น้อมสดับตับฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ระจะ กัมเมหิ เตหิ ยัตวา ราจะปุริสัง นาคะรานิ คะเมติ ติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามาสู่อาราม ฮับศีลงามแปดห้าแล้ว นั่งท่าดาฟังธรรม จงดาจ๋ำฟังถี่ เอาเป๋นตี้พิจารณา แถมผญาตั๋วเก่า หื้อมากเต้าปันปูน เปื้อหื้อเป๋นคุณหลายหลาก ปาป๊นจากเคียงเคี ได้สดสะเดจื้นจอย ดังไฟห้อยใจ๋ไม้ต้าน ตังหลายน้อยใหญ่ จงจ๋ำไว้เป๋นต๋า บัดนี้นาจะกล่าวเถิงต้านเต๊าหอคำ อันใค่กำโอกาส เปื้อเป๋นขาดใจ๋ใฝ่ ไหลส่องเข็ญใจ๋ คิดไล่ออกเวียงใหญ่ปุรี ย้อนเป๋นผีถอยจา เป๋นอาฆาตกาตังหลาย อันเกยฆ่าคนต๋ายหลาย ฮู้ได้ฮู้ก็ไปสู่เลวไว ตี้ตั้งต๋าใสผงเปรตกั๋น ไปรอดเขตเกหา ก็ใค่จะบอกเล่าตั้งแต่เก๊าสุดปาย ว่าบัดนี้เต๊าบุญภายยศใหญ่ อาชญาใส่คำจ๋ำ เป๋นอาฆาตนาคาตังหลาย อันเกยว่าฆ่าคนต๋ายได้งู ก็ไปสู่เลวไว ตี้นั่งต๋าใสผงเปรต กั๋นไปรอดเขตเกหา ก็ใค่จะบอกเล่าตั้งแต่เก๊าสุดปาย ว่าบัดนี้เต๊าบุญภายยศใหญ่ อาชญาใหญ่ขับจ๋ำ หื้อจะไขกำมากล่าวจี้ ว่าหื้อสูนี้กลับลากออกจากเวียงใจ๋ไปสู่ต๋ามใจ๋สูเจ้า อย่าปอกเต้าเกินนั้นหลัง แม้นบ่ฟังกระด้างยังแข็ง ด่างค้างเคินมาจุ่มเฮาลาอาจกา ก็จะฆ่าสูต๋าย นางผีพายบาปถอย ได้ฟังถอยจากไขแห่งหมู่ใจ๋ใฝ่ เอาหาดอันเป๋นเป๋น คาดหน้าคนกล้าหาญ ก็มีใจ๋พานเอาไม้ ฮ้องร่ำไห้ไปมาแล้วไปจ๋าตานเล่า บอกผัวเจ้าต๋ามมี จายผู้เคียงเคียงนั้นโสด ดังมีโต้ษกำตั๋ว ใจ๋ยินกลัวไหวหวั่น มีตั๋วสั่นไปมา น้ำต๋าหน้าต๋าย้อยอาบย้อย ตุ๊กจ่องหอยเคียงเคียง แล้วไขว่าเตกล่าวอู้ กับกางกิ๋นกูภริยาว่า โอยนอน ว่ากำสั่งจะตอบสาย หื้อตกหายเคียงเข็นดังต๋ายตั้งเป๋นแต่โสด เฮามีโต้ษสันใด เต้าห่อใจ๋ยศใหญ่จึงมาขับไล่เฮานี้ สันใดดีเฮานี้จักไปลี้ในจานางภริยานั้นเล่า ก็ตอบผัวเจ้าสายใจ๋ว่า กั๋นเฮาบ่ไปจักอยู่ตี้แก้วกูเดิมอ่อน ต๋นผู้ทอนเจ้าฟ้าก็จักฆ่าเป๋นผี เฮาควรหนีไปสู่ หนีไปสู่ยังตี้อยู่แดนไก๋ สองสายใจ๋เมียผัวมีใจ๋กั๋วหลายหลาก ก็ละพาไก๋หา เอาถุงป๋าใส่บ่าเข้าสู่ป่าดงไป กั๋นค่ำในยังหาน แจ้งแล้วดันดงตันกิ๋นก้อย มันต่างเข้าไปในป่าเส้าดงเล ลูกไม้มีหลายหลาก ต๋ามใจ๋หากจักกิ๋น สองเคียงเข็นขี่ไล่ ดันป่าไม้ดงเขียว ลางเตื้อเป๋นเหว ว่าจิ่งรวยเป๋นฮ่อมห้วยป่าจาน ได้เสาวันคบไขว่ ก็ปะใส่แม่น้ำ น้ำใสล้ำตาลาบ ปูนดีอาบและกิ๋น ป๋าพบหินเป๋นหมู่ พ่องเป๋นกู้ไผมัน ปูนสนุกนั้นม่วนเล่น แหวกว่ายเต้นไปมา ส่วนว่าสองขานั้นเฮากั๋นไต่เต้ามาลอด ก็ย่างจอดเซาซาริมทารา ต้าอาบก็หันตี้ราบเปียงกว้าง อันควรปลูกสร้างเคหา ตังสองขาผัวเมีย อันหนีเสียเจ้าหมู่ ต่างฟู่อู้จ๋ากั๋นว่า เฮาได้ผันกระปากหนีละจากเรือนเฮา ไก๋บ่เบาแต๊เฮา ดันป่าเส้าดงนา บัดนี้นาเฮานี้ก็มารอดตี้เปียงงาม ริมดงตางข้างขอก หัวอันโหนปายนอก ปุรีก็เวียงกาสีใหญ่กว้าง ริมต้าตางวังตาน อันเป๋นสถานอยู่ยัง ควรแป๋งตูบจัง เคหากั๋นสองขาตังกู้ ได้ฟู่จ๋ากั๋น ต่างหันตันเป๋นแก่นนั้นแล้ว ก็ถูกตันแม่นก๋องดี สองเคียงขี่ขี่ไล่ หาได้ไม้หลายอัน ก็ปากั๋นไปปลูกสร้างเป๋นตูบย่างมุงคา ต๋ามอนาถากั๋นยากตุ๊กข์ลำบากเคียงเข ก็มีวันนั้นแลนา ตะโต ปันธายะ แต่นั้นไปไปนา บ่เนิ่นจาปอปี๋ นางเคียงขีขี้ไล่คำบ้านใหญ่ ประมาณ10 เดือนปานไขว่จอด นางผู้ยอดอนาถาก็พาโสดบุตตา อ่อนน้อยงามสวยร้อยเหลือหลาย มีรูปคิงพายองอาจ เป๋นงัวอสุภราชละอาจกา บ่ใจ้สัตว์ต่ำจ๊าสามาน หากต๋นผู้บานยศใหญ่ คือต้าวไท้เมืองบน อินตาต๋นประเสริฐ ลงมาเกิดลุ่มฟ้า ก็มีฤทธิ์กาหลายล้ำ มีขนงามหลายหลาก ก็เล็บและเขา หากเป๋นตองดูทัดทองหลายแล ส่วนป้อแม่สองข้าใจ๋ปิญาละคร บ่ละตอดนานีไก๋ ต่างเอาใจ๋หอบอม ใจ๋จื้นจุ้มเจยบาน แล้วใส่นามขาน จื้อซอยว่าเจ้าอ่อนน้อย งัวเขาตองก็มีวันนั้นแลนา แต่นั้นไปไปนา นางกำพร้าอนาถา อันเกิดบุตตาน้อยนาถ บุญประหลาดเป๋นงัวมีต๋นนาตั๋วสะหล้าง เขาสองข้างเป๋นตอง ขาตังสองป้อแม่ก็มีใจ๋แผ่เจยจม รักอุดมหนอนเนา หายังข้าวและน้ำมาป้อนพร่ำต๋ามมี ต๋ามเคียงเขยากไร้ อันหาได้มีมา ลางเตื้อหาได้ยาก ก็เอาหัวจวากหัวมันมาเก๋ณฑ์กั๋นตังเขา นางหนอนเนาผู้เป๋นแม่ตุ๊กข์นักแก่ อำมาผ่านอันแล้วแอ่วกระตำก๋าน รับจ้างบ่มีหว่างเซาซา บ่เมินเนิ่นจา กับเจ้าหนอนลางหัวตอง อายุเถิงทองอันได้กว่าปี๋ไขว่เป๋นไม้ นางผงเพงพายแม่เจ้า ซ้ำคำพระเข้าประมาณ ตุ๊กข์ปาปานเตียมซ้ำ เกิดตักเตียวน้ำหาลัว ตวยต๋ามผัวเข้าป่าเซาะละสอดนาล่าเห็ดฮอน เก็บบุกบ่อนงวกงากวย ต๋ามห้อมห้วยพระจันทร์ กั๋นตะวันบ่ายใจ๊ จึงปอกอ้อยนาเกินมา เข้าของนานาป่าไม้ อันหาได้มากหลาย ไปวางใหญ่ขายกาด ขายเสี้ยงขาดตังวัน เต้าปากั๋นเซาะไส้ หาเลี้ยงไส้ต๋ามพาน บ่กระตำก๋านหยาบจ๊า เว้นจากบาปก๋านนานา เต้าอดสาก่อสร้าง แต่ตาตั้งตังดี บ่มองเขต่ำก้อย ใจ๋จื้นจ้อยเจยบาน ก็มีหั้นแลนา ทัสมาสเน กั๋น10 เดือนมารอด นางแก้วยอดคนพาล อันประมาณต๊องใหญ่ ก็ผาสูติได้บุตตา มีลักขณาผาเสริฐงามล้ำเลิศเปิงแปง สองป้อแม่แฝงลักขอต่างอมกอดเจยจม ปั่นกิ๋นนมป้อนข้าว อาบน้ำเล้าขะสี ลิ้นไหลมีน้ำไก๊ ก็ปัดไล่หนีไก๋ ต่างมีใจ๋อ่วงห้อง นั่งอยู่บ่าลูกน้อย สายต๋าต่างมานัสสาจมเจิญ ปีติตื่นเจยบานแล้วใส่นำขานลูกหล้าว่าเจ้ากำพร้างัวตอง เหตุเป๋นลูกถ้วนสองนั้นเล่า และเป๋นน้องเจ้าวัวเขาตอง ก็มีวันนั้นแลนา ถัดนั้นไปไปนา เจ้าหน่อหล้าบุญนา มีไว้ยาเคินใหญ่ บ่เมื่อยไข้หนาวใน บ่เป๋นได้สักสิ่ง จ๋ำเริญยิ่งเร็วปัน ปี๋เดือนวันปันนาจอด ต่อเต้ารอด 3 ปี๋ เจ้าบุญมีผู้เป๋นปี้ อายุได้ 4 วาสา ตังสองข้าปี้น้อง ปากจ๋าถ่องจอมกั๋น เล่นผายผันเป๋นกู้ บ่ไปสู่แดนไก๋ ยามสายใจ๋ป้อแม่ บ่อยู่แก่เฮือนต๋น เข้าไปสนเถียนทอง สองปี้น้องหน่อเนา ก็อยู่เฝ้าเกหา ต่างอดสาจ้วยกั๋น ตักติ้วน้ำหาลัว จ้วยซักงาขัว มดนาขาด มัดขาตี้ ผากหยาดดงไหล เต้าเกิดใจ๋จะใจ๋ ว่ากั๋นเคินใหญ่เติงตาน จักปากั๋นก่อสร้าง แต่ตาตางตางดี หื้อมั่งมีตุนเต้า หื้อป้อแม่เจ้าใจ๋บาน หน่อโพธิญาณยอดซอย กึ๊ดข้าคอยในใจ๋ บ่จะไขออกปากเต้า ดักอยู่หากสันดี ก็มีหั้นแลนา ตะโตแปดนั้นไป ไปนากั๋นเจ้ากำพร้าวัวตอง มีอายุเถิงถอนอันได้ 7 ปี๋ไขว่เป๋นต๋า ก็หันมารดาแม่เจ้า ได้ไม้เอาเคียงเค เป๋นผายผีโพงเปรต ตุกขเวทเวทนา กิ๋นจิ๊นปลาดิบมาแดงปิ้งจี่ บ่ได้แก๋งปิ้งจี่ ของอันตี้เหม็นเน่า คาวแต่เหล้าปูนปาน แม่กิ๋นเป๋นอาหารบ่ยาม บ่เหมือนเจ้าตังหลายปูนดี อายหลายแลแม่หนอแม่ สายใจ๋เป๋นสันใดดังเอ กำสั่งจี้จักหลาก หื้อได้ลำบากเคียงเค หนอมุนียอดซอย เกิดลำถอยพิจารณา ว่าคนเกิดมาในโลก จักงาตุ๊กข์โศกอับหาน หรือสุขใจ๋บานนั้นเล่า ก็ย้อนกรรมเก่าแต่ไท้ อันต๋นสร้างไว้ปางหลัง ปามาปะปังตอบสาย หื้อได้ฮ้ายและดี ดังต๋นบุญมีแม่เจ้า เตี้ยงเป๋นกรรมเก่าปามา หื้อเคียงขาต่ำก้อย ตุ๊กข์จ้องห้อยหลายประก๋าน ถ้าลองงานนาหนุ่มเนา กึ๊ดเถิงแม่เจ้าสายสะหลี อันเป๋นผีโผงผีเปรต ตุ๊กข์เสี้ยงเขตเหลือหลาย ปูนดีอายเจ้าบ้าน อันเล่าต้านบิดามารดา นินตาเหตุนั้นนา กูนี้ควรหนีจากตี้แดนไก๋ เปื้อหื้อใจ๋จื้นจอย ตุ๊กข์จ้องห้อยหายหน หนอตะสะปนกึ๊ดแล้ว ก็บอกปี้แก้วงัวตอง หื้อฮู้ทองเงียนเก๊าว่า ดูราปี้เจ้าบุญนา บัดนี้นาแม่ไท้ กำเลยไล่ลาวี ได้เป๋นผีโผงถอย มักขี้ด้อยใจ๋แป๋ง กิ๋นของดิบแดงบ่เหือด มักกิ๋นเลือดจิ๊นนาปลา ของบูดนานาเหลือเศษ ดูกิเลสเหลือหลาย ควรผันผายอย่าจา หนีไปนาไก๋ ต๋าวันลูนมานั้นใส่ ก้อยเตียวไต่คืนหลัง มังอาจยังป้อแม่ น้อมไหว้แผ่จุหนุน ตอบแตนกุณข้าวน้ำ นบปอนนาพร่ำนานา ว่าแต่ปานต๋าปี้เจ้า จักอยู่ตี้เก่าสันใด หรือจักไปจากนี้ ขอกล่าวจี้ไขปัน หื้อได้หันแลฮู้ งัวตั๋วปู้ คนอาศัยก็จะกำมาไป ตอบตอยว่า ดูรา นางน้อยบุญนา อันว่ามาต๋าแม่ไตร ลอยว่าสร้างกรรมไว้เดิมอ่อน กรรมมาหลอนตอบสาย ได้ตกฮ้ายเคียงเข เฮาควรหนีไปก่อน ไปอยู่บ่อนแดนไก๋ เปื้อหื้อใจ๋จมจื้น ตุ๊กข์ปันนาหมื่นนิ่งหายแลนา เจ้าเหย เตอุปโภกั๋นว่าสองปี้น้อง จักได้กล่าวถ้องจอมกั๋น ก็ผายพันบ่ไก๋ นบน้อมไหว้ปิต๋า ตังมารดาแม่เจ้า ตังเก๊าไขจ๋ากำว่า ดูราองค์คำเหย ป้อแม่ จุ่งอยู่แก่เก๊งหา ลูกขอลาจากห้องไปสู่แดนไก๋ เต้าจักไปปายนา บ่เนิ่นจ๊าจักคืนมา ขอสองขาปิ่นเกล้า อยู่เตียงเต้าเจยบาน อย่ามองผานต่ำก้อย อย่าเศร้าสร้อยโศกี สองเคียงเขขี้ไล่ ฟังลูกไท้จ๋าไข ก็ตกใจ๋สะดุ้ง สติฟุ้งเววน บ่กึ๊ดว่าลูกต๋นมาเผ่าผู้ จักอู้ปันหมาย มีน้ำลายแห้งผาก กิ๋นนะปอนอยากคงลงคอสองสอง บ่ป้อแม่กั๋น สติแผ่มีมา ก็ใค่จ๋ากล่าวถ้อย เซิงลูกน้อยตังสอง ว่าดูราเจ้างัวตองหน่อลา เจ้ากำพร้าสายสี จักลาหนีกาปากไปเสียจากป้อแม่ ใจ๋เคียงแก่สังจา หรือสองขาหน่อเนา กิ๋นยังข้าวงายแลง บ่มีแก๋งอ้อมสา บ่มีเสื้อผ้าผืนดี จึงจักหนีไต่เต้า และละป้อแม่เฝ้าเก๊งหา ดูราปุตตาเหยน้อยหน่อ แม่และป้อนี้ไส้เถิงตุ๊กข์ไร้เคียงเข เข้าของหนีกั๋นยากตุ๊กข์ลำบากอนาถา จักอดสาเลี้ยงลูก บ่เอาผูกพันใผ บ่ใส่ใจ๋ ขอใส่ใจ๋หน่อเนา ได้อยู่เฝ้าเก๊งหากับสองขาป้อแม่ อย่ากึ๊ดแว่ไปใน สองเข็ญใจ๋ขี้ไล่ จ๋าต่อลูกได้ไท้ตังสอง น้ำต๋านองอาบย้อย ใจ๋ต่ำก้อยมองผ่าน หน่อทะลงยานหนุ่มเนา กั๋นป้อแม่เจ้าวอนขอ ซ้ำขอเต๊อะหน่อ ขอเต๊อะหน่อ เจื้อใจ๋ นบน้อมไหว้ใค่จ๋า ว่าลูกขอลาไปก่อน บ่อาจอยู่บ่อนเดิมอ่อน จ๋าวานวอนกล่าวถ้อย น้ำต๋าย้อยเป๋นสาย อาบแก้มยาย หยดหยาดจ๋าบ่ขาดเลิงเลิง และนาตี้นั้นเตวดามวลหมู่ อันฮักษาอยู่ดงเล ต๋ามนาตี้เหวหาด ต๋ามอากาศเวหา ได้ยินเสียงจ๋ากล่าวถ้อยแห่งเจ้ายอดซอย ถ้าลงธรรมก็ปากั๋นมาสู่ ยังตี้อยู่เกงางแห่งสองขา ขีไลก็ฮู้สัจจัง ว่าหนอปุทธังหนุ่มเนาลา ป้อแม่เจ้าสายใจ๋ เปื้อจักไปไปนา ต๋ามกำกล้าบันดลตี้อันต๋นสร้างไว้ตั้งแต่ไท้เดิมมา กั๋นเตวบุตรเตวดามวลหมู่ได้พร่ำฮู้หันใส่ ก็ดลใจ๋สองเฒ่า คือป้อแม่เจ้าหนอมุนี ส่วนสองเคียงขีนั้นใส่กั๋น ลูกมาไหว้วอนวานก็สงสาร ลูกน้อยอันมากล่าวถ้อยไขปันกา ปากั๋นเกิดเหตุหื้อแม่ตี้ต๋ามกอง ว่ากั๋นเอาเฮาปอง หากมาขาดบ่อนุญาต ใค่กำล้างป้องเตื่อมกำ ห้าวหาดมาน้องน้าวตวยตัน เกาะกุมพันจักหลาก หื้อลูกไปจากลานี้ย่อมบ่ดี แต๊ใส่อันห้ามไว้ไขปัน ควรปากั๋นกล่าวถ้อยอนุญาต ป่อยวางไปแล้วสองเข็ญใจ๋ ป้อแม่ก็กล่าวแก่กำดีว่า ดูราสองบุญมีเหยหนอเนา ลูกจักไต่เต้าไปสู่ยังตี้อยู่แดนไก๋ แม่คะนิงในกึ๊ดสอดก็ฮู้รอดตุ๊กข์อัน อันแม่จักปั๋นโอกาสอนุญาตต๋ามใจ๋ แม่นจักไปหื้อมีโจคป๊นตุ๊กข์โศกเคียงคา ได้ตี้คาเตี้ยงเต้า ป๊นได้เป๋นพระเจ้าทรงเมือง ยะสะเหลืององอาจ เคราะห์เสี้ยงขาดหายหนี เตจะมีเลี้ยงลาภใจ๋ยะยาบ จุมปูจุมศัตรูกัดกรอย อยู่จื้นจ้อยเจ้ยบาน สุขสำราญค่ำเจ๊า ปันได้ปอกเต้าคืนมา อันว่าเจ้าหน่อแก้วกุมารก็ย่อมือสานก้มเกล้าไหว้ป้อแม่เจ้าตังสอง ปางัวเข้าตองผู้เป๋นปี้ ออกจากตี้เกงหายกหงปาใส่บ่า จักเข้าป่าดงเขียวก็อ่อยนะเหลียวมาผ่อยังต๋นป้อบุญนา และมาตาแม่เจ้าใจ๋โศกเศร้าหมองเข น้ำต๋ามีอาบย้อย เละล่ำถ้อยจาไขว่าเอ็นดูสายใจ๋ป้อแม่อันอยู่แก่ปางหลัง เป๋นตุ๊กขังค่ำเจ๊าอันหาข้าวและน้ำใผจักกำ จ๋นจู่อยู่เป๋นอินดูแม่ไท้ อันหาไม้และลัวเก็บเครื่องครัวของป่าได้แล้วกว่ามาขาย เข้าแลงง่ายวิตขาดตุ๊กข์ไม่หมาดอนาถาจักมีภัยจานั้นเล่า มาจ้วยแม่เจ้าลืมมีลูกซ้ำหนีละพรากไปเสียจากไกลต๋า ป่ายลูนมา เมื่อหน้าบุญลูกหล้ายังมี มีบ่ต๋ายหนีมวยม้าง จักมาจ้วยสร้างจุหนุนตอบแตนคุณป้อแม่ หื้อได้สุขแผ่เจ้ยบาน หน่อทะลงญาณยอดสอย ลิล่ำถ้อยนานาใจ๋โศกา หลายแหล่อินดูป้อแม่ตังสอง ก็ปางว่าตองปี้ไท้ ก้อยเตียวไต่พายพัน ลัดดงตันห้อมห้วย เหียวลิ่งจ้วยปาลา ลัดคุ้มหนาป่าหญ้า จุมสัตว์ป่าดงดาน พ่องใจ๋หาญฮ้าวหาด ฮ้องสาดสาดเสียงใส คือเสียไฟโค้งแผ่ว ราชสีห์แอ่วสะสน พ่องอยู่บนผาใหญ่ พ่องเลยไล่จอมกั๋น กั๋นเข้า เข้าหันสองเจ้าบุญบ่เศร้าหนอ มุนีแสงเล่นหนีบ่อยู่ มีเป๋นหมู่ดำปอด หันสองยอดกุมาร ตังแลกหาญอาจกล้า แล่นเข้าป่าหายไป จ้างดงไพรเป๋นหมู่ ล่าสอดอยู่สดสาร จุ่มกวางฟานควายเถื่อนแอ่ว ละเลื่อนเป๋นจุ่มงัวป่า ซุ่มกิ๋นหญ้าม้าลายป่าลายตั๋ว ยกยอหัวหกแล่น ฮ้องอีแห่น หีแห่นนา อีแห่นแดนนั้น ถ้าสัตว์ตรงดัน ป่าไม้มีบ่ได้งาหลายแหล่ พ่องเจ้าลายปักพลอย ตั๋วใหญ่น้อยโซนกั๋น แล่นผายพันควักไขว่ พ่องเตียวไต่ต๋ามเดิน พ่องก็เป๋นเป๋าเปิบ พ่องอยู่เงิบดอยผา สกุณาฮ้องซาว สนั่นดาวดงเล นกปะตามีหลายแหล่ ฮ้องแต๊แต๊ แต๊แต๊ แต๊ปูนฟัง ทะเว่าฮ้องดังยามค่ำ นกเขาฮ่ำ จุกรูจุกกู นกแลหลูผาสาง หันสองข้าปี้น้อง ลัดเถียนทองดงตัน ก็ปากั๋นถามข่าวว่าจักไป ด่านดาวไหนจะเอาถงป่าง่อยบ่า เตียวลัดป่าดงเล ลูกไม้มีมากเต้า สังบ่เก๋ณฑ์นาตางเข้าแหล่งไง นกแลหลายใหญ่น้อย ถามเจ้ายอดซอยทะลงยาน นกหัวเขาควานซับไม้แห่งงามเยียะหัวแกว่งไปมา นกแวว นกแลวราเป๋นหมู่ เบ็นสอดอยู่เป๋นจุม นกยูงหุม แอ่นฟ้อนจี้แจ๊บซ้อนปอมเผย นกป้อเหย ปูตันฮ้องสับสนเสียงไก๋ นกดงไพรป่ากว้างมีมากอ้างหลายปันฮ้องทองทาน กั๋นสะเซ้า สนั่นดาวดงเล หนอมุนีหนุ่มเนา กับปี้เจ้างัวตอง อันมีขี่มองเต้าใหม่ หันสัตว์น้อยใหญ่ดงนา ก็หายโศกาต่ำก้อย ลวดจื้อจ้อยเจยบาน ลัดดงดานเถียนฮอง ของเต้ต้องดงตัน เป๋นผาจันทร์สุกโยด เป๋นหินโขด ผาขว้าง แล้วก็หาหนตางยากลำ ลางตี้เป๋นถ้ำ คูหาลอดหินผาเตียวไต่ ลางตี้เป๋นน้ำใหญ่วังทาน หนอโปธิญาณน้อยนาฏ กับงัวตั๋วอาจปี้เจ้า ดันป่าเส้าดงไพร ลอดค่ำไหนยังหัน แจ้งแล้วดันดงลี 3 เดือนมีบ่เศร้า จึงออกเขตนาไพศาล ลอดเมืองคนบ้านนอก แดนดาวขอกสีมาง แห่งพญายศยาว ผาบแผ่นดาวเมืองกาลี ก็มีหั้นแลนา นิทธิตังเขตยา สังวรรณนาจะด้วยโกตนะโลหะกำพร้าวัวตอง ผูกถ้วนสองยังไปเถิงทองสุดซอยปางเมื่อซ้อย สองยอดซอยทะลงดำ ตันดงดำ ดันดงดำป่าใหญ่ไปลอดไขว้ปุเรงแห่งเต้ากะสีหยาบจ๊า มักบาปก้านานา จักเป๋นสันใดจานั้นเล่า ขอหนุ่มเฒ่าหญิงจาย ศรัทธาหลายมวลหมู่ อดถ้าอยู่ฟังธรรม แด่เต๊อะเนิดนายเนอ ก็ด้วยประก๋านดังกล่าวมานี้แลนา นิทธิตังกิริยา ธรรมเตสนากำพร้าวัวตอง ก็บังคมสมเร็จเสด็จ บรรดาญาติโยม สาธุชนพุทธบริษัทตังหลาย ตุ๊กต้านตุ๊กคน ตี้ได้รับฟังธรรมะปื๊นเมือง จื้อว่ากำพร้าวัวตอง ผูกถ้วนสอง ก็มีเนื้อหาใจ๋ความธรรมจากผูกตี้นึ่ง ผูกตี้นึ่งนั้นได้กล่าวเถิงองค์สรีสัมมาสัมพุทธเจ้า เมื่อครั้งยังพระชนม์ชีพอยู่ ก็มีมารตังหลายอันมีพระเทวทัต คอยกลั่นแกล้งยังองค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วหลังจากตี้กาละตี้มีมารติดต๋ามตั๋วต๋น ก็เรียกว่าเจ้ากรรมนายเวรของพระพุทธเจ้านั้น ก็ได้มีกาละ เรียกว่า เกิดในชาดก เกิดจาติของงัวเนี่ย ญาติโยมตังหลาย กำพร้าวัวตองเนี่ย เกิดในพระชาติของพระพุทธเจ้า แต่ว่าในชาติตี้เกิดเป๋นกำพร้าวัวตองนั้น ก็เนื่องด้วยว่าในชาติตี้เกิด มาเกิดในตระกูล วงศ์ตระกูลของผีพราย ผีเปรตโพงพายนะ ป้อแม่เป๋นดังนั้น เริ่มแรกเดิมทีเมื่อได้เกิดในตระกูลวงศ์อันนี้แล้วนะ ในเบื้องต้น ป้อแม่ของลูกตี้เกิดมา เกิดมาคนตี้นึ่ง อันเป๋นป้อจายนะ เป๋นปี้จายเนี่ยนะ คนเกิดมามีลูกนะ เป๋นงัว แต่เขานั้นเป๋นเขาตอง ญาติโยมตังหลาย ป้อแม่ก็อดเลี้ยงดู เพราะว่าเป๋นลูกของตั๋วเก่า จะเอาไปละไปทิ้งไปขว้างไปจาใดก็บ่ได้ ก็ต้องเลี้ยงดูปู๋เสี่ย หาผลหมากรากไม้ หาทุกสิ่งทุกอย่างตี้ลูกงัวเขาตองชอบกิ๋นนะ ญาติโยมตังหลาย แล้วก็บรรดาญาติโยมอุบาสกอุบาสิกาตังหลาย ดูได้เมินมา ก็มีลูกเกิดแหมคนนึ่ง แต่ลูกคนนี้เป๋นลูกตี้มีผิวพรรณวรรณะผ่องใส เป๋นหน่อเนื้อจาว ตี้มีสกุล มีผิวพรรณวรรณะผ่องใสเกิดมา ทีนี้เมื่อเกิดมาแล้วญาติโยมตังหลายก็เป๋นลูกคนตี้สอง ป้อแม่ก็เลยใส่จื้อว่าเจ้ากำพร้างัวตอง งัวตั๋วตี้นึ่งนั้นเรียกว่างัวเขาตองนี่นะ ญาติโยมตังหลาย แล้วก็เกิดมาเป๋นเจ้ากำพร้าวัวตองอีกครั้งนึ่ง ป้อแม่ก็เลี้ยงดูทั้งสอง ทั้งงัวตี้เป๋นลูก แล้วก็เป๋นเจ้างัวตอง เจ้ากำพร้าเนี่ย ก็เลี้ยงดูกั๋นมาจ๋นกระทั่งใหญ่เถิงอายุ 7 ขวบปี๋ ก็มีความฮู้สึกในอกในใจ๋ตี้ว่าเกิดมามีป้อมีแม่ ทีนี้แม่ก็เป๋นตระกูลวงศ์ เป๋นผีโพง ผีพราย ผีเปรต กิ๋นจิ๊นดิบ กิ๋นปลาดิบ กิ๋นบ่เหมือนเปิ้น บ่เหมือนต้านนะ ญาติโยมตังหลาย เจ้ากำพร้าวัวตองน้องก็มีกึ๊ดใจ๋ออกปากอันนี้ว่า เอ๊ะ บ่ดีก้าหาลูก แม่ เป๋นลูกของแม่ตี้เป๋นตระกูลผีโพงผีพราย อินดูขุนนายังสัตว์ใหญ่สัตว์น้อย ตี้แม่ได้กิ๋นได้บริโภค ก็เลยรบเร้าป้อแม่ว่าขอลาเต๊อะ กั๋วอับอายจาวบ้านจาวจองตี้มีวงศ์ตระกูล เป๋นผีโพงผีพรายผีเปรต กิ๋นจิ๊นดิบปลาดิบ ก็เลยขออ้อนวอนกับป้อกับแม่ ป้อแม่ก็บ่หื้อไป แต่ในต๋อนแรกนะ ญาติโยมตังหลายออดอ้อน ว่าครอบครัวเฮานี่ครอบครัวตุ๊กข์นะ ลูกจะไปได้จาใด ต้องเลี้ยงลูก เลี้ยงป้อเลี้ยงแม่ ตางกำพร้าวัวตองก็บ่ตึงฟัง ตึงจะไปติ๊กๆ อะ จะปาอ้ายไปตวย ปาเจ้างัวเขาตองนี่ไปตวย ป้อแม่ก็อดสาละอนุญาตหื้อไป อดสาละอนุญาตหื้อไปก็ไปเดินตาง ออกก่อนเดินตางก็ ป้อแม่ก็มีก๋านอำนวยอวยพรหื้อลูกไปได้ดี เดินตางโจคดีปลอดภัย หื้อไปสู่ยังเมืองกาสี เป๋นตี้เมืองตี้เปิ้นเป๋นศีลเป๋นธรรมกั๋นนะ ญาติโยมตังหลาย ป้อแม่ก็ได้สั่งว่าอย่างนี้ เขาก็เดินต้าเดินตางเข้าไปป่า ป่าก็มีสัตว์เสือโคร่งเสือลาย ม้าลายหกหื้อเล่นไปมา นกฮูกก็ฮ้องจุกรูจุกรู ส่วนเจ้าสัตว์ตังหลายก็ฮ้องตะแต้ตะแต้ไปไปไปมา ก็ผ่านไปนะ แล้วก็เข้าสู่ก๋านเดินตาง เรื่องราวในผูกตี้สองก็จบลงไปเปียงเต้านี้ ญาติโยมจะฟังก็ติดต๋ามฮับฟังในผูกตี้สาม ของวันพฤหัสบดีตี้ 11 สิงหาคม ซึ่งก็มีเจ้าภาพต่อเนื่อง ในวันนั้นก็มีเจ้าภาพนายตะวันกล้า อินตะมา แล้วก็นายณัฐวัฒน์ สร้อยสังวาลย์ อันนี้ก็เป๋นเจ้าภาพเจ้ากั๋น ในวันพฤหัสบดีตี้ 11 เดือนสิงหาคม เวลาบ่ายโมงเถิงบ่ายสอง ติดต๋ามฮับฟังเน่อญาติโยมตังหลาย เรื่องราวมันจะเป๋นจาใดนะ เจ้ากำพร้าวัวตองกับปี้เขาตองไปปากั๋นออกบ้านออกจองไป เข้าดงดันป่า เข้าดันป่า ปากหมอกท้องเศร้าไปละ ญาติโยมตังหลายก็ติดต๋ามฮับฟังเน่อ ต๋อนนี้ก็จะได้อนุโมทนาหื้อปอนกับบุญศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลาย อันหมายมีเจ้าภาพ อาจ๋ารย์ด็อกเตอร์นิตยา พงษ์พิกุล ได้ร่วมปู๋จาติดกัณฑ์เทศน์ 1,000 บาท ขออนุโมทนาขอบคุณ ตั้งอกตั้งใจ๋ ท่านตี้อยู่ตางบ้านตี้โรงเรียนพงษ์พิกุลเจียงใหม่ก็ฮับปอนเน่อ ยะถาวาริวหาปูราปะริปูเรนติสาคะรัง เอวะเมวะ อิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา อิมินา ปุพพะปุปผา ราชะตะนัง จตุปัจจัย ไทยวัตถุ ตานะปัตตัง ตานัง อุทธิสสะ ตานัง นิพพานะปัจจโย โหนตุ โน นิจจัง ดีและ อัจจะ ในวันนี้ก็หากเป๋นวันดี สะหลีสุขะมังคะละ อันผะเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีมูลศรัทธาท่านอาจ๋ารย์ด็อกเตอร์นิตยา พงษ์พิกุล พร้อมครอบครัวลูกหลานเหลนจุผู้จุคนก็ได้ปากั๋นมาสรงคงควายตกแต่งแป๋งพร้อมน้อม มายังบรรทุบุพพะบุปผาราชา ดวงดอกข้าวตอกดอกไม้ และลำเตียนขีลาละปัจจัย ไตรวัตถุตานตังหลายตี้ต๋นตั๋วของท่านอาจ๋ารย์ด็อกเตอร์นิตยา พงษ์พิกุล ผู้อำนวยก๋าน ผู้ฮับใบอนุญาต โรงเรียนพงษ์พิกุลเจียงใหม่ อุทิศบุญกุศลฝากไปเถิงป้อเกิดแม่เกิดเจ้ากรรมนายเวร เตวบุตรเตวดา พระญาอินทร์ พระญาพรหม พระญายมราช ครุฑนาคน้ำ ปารมัยไอสวน ต๋นจ๋ำบุญ ต๋นจ๋ำบาป นั้นจุ่งจะมีเตื้องแต๊ดีหลี จายตุภวัง จายะมังคะลัง วินาสสันตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินาสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภัตตาหาร ทานัง จตุปัจจัย ทานัง ธัมมเตสนา ทานัง นิพพานัง ปะระมัง สุขัง ก็ขออนุโมทนาขอบคุณกับมูลศรัทธาท่านอาจารย์ด็อกเตอร์นิตยา พงษ์พิกุล ท่านผู้รับใบอนุญาต ท่านผู้อำนวยการโรงเรียนพงษ์พิกุลเชียงใหม่ อำเภอสันทราย โรงเรียนวิถีพุทธ รุ่น 6 ชั้นนำรุ่น 6 ซึ่งท่านก็มีจิตใจ๋อันเป๋นกุศลได้เป๋นเจ้าภาพ เจ้ากั๋นจันเทศน์ ในโอกาสผูกถ้วนสองกำพร้าวัวตอง ก็ขอหื้อท่านได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บ มีบริวาร มียศศักดิ์เรืองรุ่ง นักเรียน ระดับอนุบาล ระดับประถม ระดับมัธยม หื้อเจริญเจริญมากปวงหลวงหลาย หื้อครอบครัวท่านได้เจริญสุข เจริญมั่ง เจริญมีตลอดไป ก็ขออนุโมทนาขอบคุณเน่อ บรรดาญาติโยมสาธุชนพุทธบริษัทตังหลายทุกท่านทุกคน ตี้ได้น้อมรับฟังธรรม รายก๋านธรรมะยามบ่าย คลื่นวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ก็ต้องขออนุโมทนาขอบคุณ ยังบุญตี้เกิดจากจิตจากใจ๋ของมูลศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลายตี้ได้ตั้งอกตั้งใจ๋ น้อมรับฟัง ในส่วนของ ก๋านแสดงพระธรรมเตสนาแบบธรรมวัตรปื้นเมือง ล้านนานี้ก็ขอหื้อญาติโยม ได้เป๋นแนวตาง ได้เป๋น ข้อคิด คติเตือนใจ๋ หื้อญาติโยม มีความผาสุกยินดี ในสิ่งตี้ตังหลายตังปวงตี้เกิดขึ้นนะญาติโยมตังหลาย ต๋อนนี้อาตมาภาพจะได้ขออนุโมทนาขอบคุณกับญาติโยมตี้ได้กล่องข้อความเข้ามา เจริญพรกับคุณโยมชุนุ้ย แม่น้องบีม เจริญพรกับคุณโยมธนวรรณ พูดงาม เจริญพรกับคุณโยมผ่องศรี จอมมูล เจริญพรกับคุณโยมพิมพ์ทอง ไคโต๊ะ เจริญพรกับป้อหนาน บินหลา อินหลา บุญธรรมรักษ์ ป้อหนานกาแฟดำ ได้ทักทายเข้ามา เจริญพรกับคุณโยมนิชมน แสนคำ เจริญพรกับคุณโยมแม่มาลี นภิกุล เจริญพรกับคุณโยมพินชริยา นิติประสาท เจริญพรกับยายนวล เตชะกุล พงศ์กร ได้ร่วมทำบุญกัณฑ์เทศน์ ติดกัณฑ์เทศน์มา ในกาละวันศีลตี้ผ่านมาก็ได้มาแจ้งความประสงค์ผูกละ100 บาท แล้วก็จะเตสน์ในคลื่น96 อีก100 บาท ขออนุโมทนา เจริญพรกับคุณโยมคนลุ่มน้ำวาง เจริญพรกับ คุณโยมยุพิน หอมมาลา เจริญพรกับคุณโยมไพลิน ขันธนา นมัสการ ท่านพระมหาประสิทธิ์ ธรรมาภินันโท เปรียญเอกวัดราช เจริญพรกับคุณโยมวันเพ็ญ กันทวงศ์ เจริญพรกับแม่ชี นันเอี่ยม แล้วก็เจริญพรกับคุณโยมแม่จันเพ็ญ คำโพธา เจริญพรกับญาติโยม ตี้ได้รับชมรับฟัง และก็ติดต๋ามรับฟัง ทักทายเข้ามาก็มีแม่นวลนิด ชวชาติ ทักทายเข้ามาก็มีโยมนาชากาแฟ ในโอกาสนี้ ได้ทักทายเข้ามาในส่วนของไลน์ ก็ขออนุโมทนาขอบคุณกับบุญญาเจตนาของมูลศรัทธาญาติโยม สาธุชนพุทธบริษัทต้านตังหลายทุกต้านทุกคน ต๋อนนี้อาตมาภาพก็จะได้ขอ ลารายก๋าน พบปะกั๋นได้ในโอกาสคลื่น96 ในเวลาบ่าย3 โมงเถิง4 โมงอีกครั้ง คราวนึ่งในญาติโยมติดต๋ามไปตี้คลื่น96 วัดพระธาตุดอยสุเทพ อาตมาภาพจัดรายก๋านเวลา3 โมง บ่าย3 โมงเถิง4 โมงเน่อ พบปะกั๋นก็ขอเจริญพร